މިވަގުތުކޮޅު އަޅުމެން ހާއްސަ މިކޮށްލަނީ ޕީސް ފައުންޑޭޝަންގެ ފަރާތުން ދެބޭފުޅުން އެކުގަ ނޮޅިވަރަމްގަ ކުރިއަށް މިހައި ދިޔުމަށް ތައްޔާރުވަމުން މިއަންނަ ލަކުސަނަ އެހެންނޫންތޯ މި ކިޔޭ މި ހާއްސަ އިވެންޓާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުން ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ޕީސް ފައުންޑޭޝަންގެ ޖެނެރަލް ސެކްރެޓަރީ މުހައްމަދު ޞަބާޙް އަދި ހަމައެއާއެކުގަ އެޗްއޯޑީ މާކެޓިން މި އަޚްތަރު ރަފީޢު އެހެންނޫންތޯ. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. އަޅުމެންނަށް މި ނޮޅިވަރަމުން ފެނުނު މަންޒަރުތަކުން މިއަދު ދެން އަޅުމެންގެ ލައިވް ވިއު ދައްކާލި ހަމަ ނޮޅިވަރަމްގެ މަގުތަކުން ދައްކާލިއިރު ހަމަ ވަރަށް ފޯރިއާއެކީގަ މި ހަރަކާތަށް ތައްޔާރުވަމުން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ފުރަތަމަވެސް ލަކުސަނަ. މި ބަހުގެ މާނައަކަށް ނެވަށި ކިހިނެއް އައި ބަހެއްތޯ، ކޮބައިތޯ ބަހުގެ މާނައަކީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރަތަމަވެސް ޕީއެސްއެމް އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ. ދެން ތީ އަޅުގަނޑުމެންނަށް ހަމަ އަބަދުވެސް ކުރިމަތިވާ އެންމެ ކޮމަން އެއް ސުވާލު ލަކުސަނައާ ބެހޭގޮތުން. ކޯއްޗެއްތޯ އެއީ ލަކުސަނަ އެ ބަހަކީ؟ ދެން ގިނަ ބޭފުޅުން އަނެއް އަޅުގަނޑު ކަހަލަ ސިންހަޅަ ބަހެއް، ދެން އަޅުގަނޑުމެން ސިންހަޅަ ބަހެއް ނޫނޭ، އެ ހަމަ ދިވެހި ބަހެއް އިނގޭތޯ. ރަދީފުގެ އިންނާނެ ބަސް. އޭގަ އެކުލެވޭ ތިން މާނައެއް. އޭގެ އެއް މާނަޔަކީ އެއްޗެއްގެ މައްޗަށް ބިނާކުރާ ބިނާކުރުން. އަނެއް މާނަޔަކީ ކަމެއް ހާސިލްވުން، ސަކްސެސް. ދެން އަދި އިތުރު މާނަޔަކަށް އިނދޭ މި ގިނަ ހަރަކާތްތަކެއް އެއްވަގުތެއްގަ މި ކުރިއަށްދާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަސްލު ލަކުސަނަ މި އިވެންޓުގެ ސިފަޔަށް ބަލާލައިފިއްޔާމު މި ހުރިހާ މާނައެއްވެސް ވަރަށް އެކަށީގެންވޭ އަޅުގަނޑުމެން މި އިވެންޓަށް އިނގޭތޯ. ވަރަށް އެކަށީގެންވާ ނަމަކީ އެހެންނޫންތޯ. ދެން މި އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް މައުލޫމާތު ދީފާ ގޮތުން ވަނީ ނަމަ، ގޯސް ނޫން ކަމުގަ ވަނީ ނަމަ، ވަރަށް ބޮޑު ހަރަކާތެއް އިނގޭތޯ ކުރިއަށް ދާން މިއޮތީ ހދ. ނޮޅިވަރަމުގަ. ވަރަށް ގިނަ އަދަދެއްގެ މި ބަޔަކު އެބަ ބައިވެރިވޭ މި ހަރަކާތުގަ. ދެން ތާރީޚު ތެރެއަށް ބަލާލައިފިކަން ތިބޭފުޅުންގެ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ދާދި ފަހުން ވެސް އަޅުމެންނަށް ފެނިގެން ގޮސްފަ މިވަނީ. ކޮންމެސް ވަރަކަށް ޕީސް ފައުންޑޭޝަނުން މިހާތަނަށް މި ހިސާބަށް އައިއިރުގަ ތިބޭފުޅުން ކުރިއަށް ގެންގޮސްފަވާ އެކި އެކި އިވެންޓްތަކުގެ ތާރީޚުތަކާ އަދި މި އޭގެ މައިގަނޑު މަޤްޞަދަކީ ކޮބާކަން އަޅުމެންނަށް ތިލަކޮށްދެއްވާނެތޯ؟ އަދި މި އަޅުމެން މި ޖަމިއްޔާ އުފެދިފަ މިއޮތީ 2010 ވަނަ އަހަރު އިނގޭތޯ. ދެން މި 2016 ދޭތެރޭގަ އާންމުކޮށް އަޅުމެން ކުރިއަށް ގެންގޮސްފަ މި ހުންނާނެ ދަރުސްތައް، ބޮޑެތި ދަރުސްތައް އިނގޭތޯ. ދެން މި 2016 އަޅުމެންނާއެކު މި ޞަބާޙް ޖޮއިން ކުރި ފަހުން އަޅުމެން ސްޓްރެޓެޖައިޒް މި ކުރީ މި މުޅި ރާއްޖެއަށް އަޅުމެން ހަރަކާތްތައް ގެންދެވޭނެ ގޮތްތަކެއް އިނގޭތޯ. ދެން އެއަށްފަހު މި އަޅުމެން 2019ގަ ފުރަތަމަ މި ލަކުސަނަ ވެސް މި އުފެއްދީ އިނގޭތޯ. ދެން އޭގެ މި އަޅުމެންގެ މަގްސަދަކަށްވީ އަޅުމެން އާންމުކޮށް މި އަތޮޅުތަކަށް މި ކުރާ ދަތުރުތަކުގަ އަޅުމެންނަށް އާބާދީގަ މި ރީޗް ކުރެވެނީ ވަރަށް ކުޑަކުޑަ ޕަސެންޓަކަށް. ގާތްގަނޑަކަށް 10 ނުވަނީ 15 ވަރަކަށް ޕަސެންޓަށް މި ރީޗް ކުރެވެނީ. ދެން އަޅުމެން މި ކުރާ ދަތުރުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފޭނީ ކިހިނެއްތޯ، އަޅުމެންނާއެކު މި ދަތުރުކުރާ ފެސިލިޓޭޓަރުންގެ ވަގުތު ވެސް ކިހިނެއްތޯ އަޅުމެން ޔުޓިލައިޒް ކުރެވޭނީ އެންމެ ރަނގަޅު. އެގޮތަށް މި އަޅުމެން މަޝްވަރާ ކުރުމުގެ ތެރޭގަ އަސްލު މި އަޅުމެން މި ޑިޒައިން ކުރުނު ޕްރޮގްރާމެއް ލަކުސަނައަކީ. އެއީ އާބާދީގެ މި ވީހާވެސް ބޮޑު މި ޕަސެންޓަކަށް ރީޗް ކުރުން. އަޅުމެންގެ މަގްސަދަކީ މި އަބަދުވެސް މި 80 ޕަސެންޓް އާބާދީގެ އެއީ މި އެންމެ ތުއްތު ކުދިން ފަށައިގެން ގޮސް އިސްރަށްވެހިންނާ ހަމަޔަށް މި ރީޗް ކުރެވޭނެ ގޮތެއް. ދެން އެގޮތަށް މި އަޅުމެން ފޯކަސް ގްރޫޕްތަކަށް ބަހާލައިގެން މި ތިބެނީ. ދެން އަޅުމެންގެ އަސްލު މިހާރު މި ގެންދެވޭ އެންމެ ބޮޑު ޕްރޮގްރާމަކީ ލަކުސަނަ. ދެން އަޅުމެން މި އިތުރު ޕްރޮގްރާމްތަކަށް ބަލާއިރު، މި ދަ ލެގަސީ، ދަ ލެގަސީއަކީ މި 2017 ދޯ؟ 2017 ހިސާބުގަ އަޅުމެން ހަމަ އިންޓްރޮޑިއުސް ކުރި ޕްލެޓްފޯމެއް އެއީ. ދެން މި ޕްލެޓްފޯމަކީ އަޅުމެން މި ދުނިޔޭގެ މަޝްހޫރު މި އިލްމުވެރިން ރާއްޖެއިން ގެނެސްގެން އަޅުމެން މި އެ ބޭފުޅުންގެ ޕްރޮގްރާމްތައް ހިންގަން މި އުފެއްދި ޕްލެޓްފޯމެއް. ދެން އެއަށްފަހު ހަމަ މި ސުޖޫދުގެ ނަމުގަ އަޅުމެން މި އޮސްޓްރޭލިއާގެ އިލްމުވެރިޔަކާ އެއްކޮށް މި ކުޑަކުދިން ނަމާދު ޕްރޮގްރާމް، ދެން ނަމާދު ޕްރޮގްރާމެކޭ ބުންޏަސް ހަމަ މިހާރު ވަރަށް ބޮޑަށް މި ހާއްސަކޮށް ބެލެނިވެރިންގެ ތެރޭގަ މި މަގްބޫލް ވެފައި ޕްރޮގްރާމެއް މި ސުޖޫދަކީ. މަގްސަދަކީ ވަރަށް މަޖާ މާހައުލެއްގަ މި ކުޑަކުދިންނަށް ނަމާދުގެ ހަރަކާތްތައް މި ކިޔާ ތަކެއްޗާ ކުރުމޭ ހެދޭ މިސްޓޭކްސްތަކާ އެއްޗެހިތައް ކިޔާދިނުމުގެ ގޮތުން ދެ ދުވަހަށް ފުލް ޑޭއަކު މި ތުއްތު ކުދިން މި ގެންގުޅުނީ ފުލް ޑޭ އިނގޭތޯ ދެ ދުވަހު ވެސް. އެކަމަސް އެކުދިން މި އެއްވެސް ކަހަލަ މި ފޫހިކަމެއް ނެތި މި ދެ ދުވަހު މި ޝޭހު މި ގެންގުޅުނީ ހަމަ ވަރަށް ތަފާތު ގޮތަކަށް އެކްޓިވިޓީ ބޭސްޑް ޕްރޮގްރާމްތައް ގޮތުގަ މި ގެންދަނީ. އެއީ މި އެއް ޕްރޮގްރާމް އިނގޭތޯ. ދެން އެގޮތަށް އަޅުމެން ހަމަ ސެޓު މި ޕްރޮގްރާމްތަކެއް އެބަހުރި ވަރަށް ބައިވަރު އިނގޭތޯ. އެގޮތަށް ބަލާއިރު ދެން ފާހަގަކޮށްލެވޭ ބޮޑެތި ޕްރޮގްރާމްތައް އަޅުމެން މި ފާހަގަކޮށްލީ. ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެހެން. ވަރަށް ގިނަ ހަރަކާތްތަކެއް. ކޮން ތާރީހުތަކެއްގަތޯ މި ކުރިއަށްދަނީ މިހާރު މި ތިބޭފުޅުންގެ މި ފަހަރުގެ މި އިވެންޓްގެ ހަރަކާތްތައް؟ މި ލަކުސަނަ ދެއްތޯ؟ މި އަޅުމެން މި ފަހަރު މި ނޮޅިވަރަމްގެ މި ކުރިއަށް ގެންދަން މި ގަސްތުކޮށްފައި މި ލަކުސަނަ މި ފެށެން މިއޮތީ އޮގަސްޓް 5ގަ. ފަހަކުން އަށަކަށް މިއޮތީ. ދެން އަޅުމެންގެ މި އެޑްވާންސް ޓީމް މިހާރު މި އެކޮޅުގަ ގޮއްސަ އިނގޭތޯ. ދެން މި އަޅުމެންގެ ހަމަ މި ކުރިން މި ތައްޔާރުވާން ޖެހޭ ކަންތައްތައް ތައްޔާރުކުރުމުގެ މި ރޭއްސުރެ ފަށައިގެން ރޭގަ އެކޮޅަށް ދެވުނު ތަނާ ހަމަ ފަށައިގެން މި މަސައްކަތްތައް. އާދެ، އަޅުމެން ހަމަ އުއްމީދަކީ ތިބޭފުޅުންގެ ތި ހަރަކާތް ހަމަ ވީހާވެސް މި ފުޅާކޮށް އަދި ތީގެ ބޭނުން ޖެހޭ ފަރާތްތަކަށް އެންމެ ރަނގަޅު ގޮތުގަ ލިބިގެން ދިޔުން. ދެން ޕީއެސްއެމުން އަބަދުވެސް ވަރަށް އުފާކުރާ ކަމެއް ހާއްސަ ގޮތެއްގަ ޕީސް ފައުންޑޭޝަނާ އެކު އަޅުމެންނަށް ވަރަށް ގިނަ ތަފާތު އެކި އެކި އިވެންޓްތަކުގަ މަސައްކަތް ކުރެވިއްޖެ. އަދި ހާއްސަ ގޮތެއްގަ ލަކުސަނާ މި އަޅުމެންނަށް މި ފަހަރު ހދ. ނޮޅިވަރަމުން އަޅުމެންނަށް މި އާއްމުންނާ ހަމަޔަށް މަންޒަރުތަކާ ތިބޭފުޅުންގެ ތި މެސެޖްތައް ގެނެސްދިނުމަށް މި ލިބޭ ފުރުސަތުގަ އަޅުމެން ހަމަ ތިބޭފުޅުންގެ ޓީމް ވެސް އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިރާދަކުރެއްވިޔާ އަޅުމެން ވެސް ހަމަ ތިބޭފުޅުންނާއެކުގަ ބައިވެރިވާނެ ނޮޅިވަރަމުގަ މިދާ ހަރަކާތް އަޅުމެން ހަމަ އެ ހުރިހާ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ. ދެން ހަމަ މި އަޅުގަނޑު ހަމަ އަހާލާ ހިތް އެބަ އިނގޭތޯ މިވަރު ބޮޑު ހަރަކާތެއް ތިބޭފުޅުން ފެށިގެން ކުރިއަށް ދާއިރުގަ ކިހާ ވަރެއްގެ ތައްޔާރީތަކެއްތޯ މި ތިބޭފުޅުން ވެފަ މި ވަނީ، ނޫނީ ވަމުން މި އަންނަނީ؟ މިހާރު މިއޮތީ ވަރަށް ގާތް ވެފަ ފެށެން ދެއްތޯ؟ މިހާރު ދެން ހަމަ މިއޮތީ ހަމަ ފެށިފައޭ ދެން އަޅުގަނޑުމެންނަށް ދެން މިހާރު ގާތްގަނޑަކަށް މިއޮތީ. މި އަސްލު ވަރަށް ދުރާލާ މި މަސައްކަތް ކުރަމުން މި އަންނަނީ. މި ހަމަ ހަފްތާ ފާހަގަކޮށްލެވޭތޯ އަޅުގަނޑުމެންގެ އެޑްވާންސް ޓީމެއް މިހާރު އޮތީ ގޮއްސަ. މީގެ ކުރިން އަޅުގަނޑުމެން އެ ރަށަށް ދަތުރުކޮށްފިން ދެ ބުރެއްގަ ގޮއްސަ، އަވެސް ހަމަ ތައްޔާރީގެ ތެރެއިން ގޮސް، އަނެއް އަޅުމެން ފެކްޓް ފައިންޑިން ދަތުރުތަކުގަ ގޮސް، މުޖުތަމަޢު ބަލާ ދެނެގަނެ ހުރި މައްސަލަތަކަށް، އަނެއް މި ވަރަށް ޑީޕްކޮށް އޭގަ ބަލާ މީހުންނާ ވާހަކަ ދެކެވިގެން، އައިސް އެއްޗިތަކެއް ޑިޒައިން ކުރެވިގެން، ދެން މިހާރު މިއޮތީ ދެން ހަމަ އެންމެ ފަހުގެ މަރުހަލާގަ ދެން މިހާރު އަޅުގަނޑުމެންގެ އެކޮޅުގެ ޓީމް މިހާރު އަނެއް ކުރަމުންދާ މަސައްކަތަކީ، ދެން ހަމަ އެންމެ ފަހުގެ މަސައްކަތް މާނައަކީ އެ ބެނާ ޖަހަންޖެހޭ ތަންތަނުގަ ވައިކާއި ބެނާ ހަރުކޮށްލުމާ، މި އަޅުގަނޑުމެން މިހާރު މިއަދު އަޅުގަނޑު މިހާރު ވާހަކަ ދެއްކެމުންދާއިރު އެކޮޅުގަ އިންނާނެ އަޅުގަނޑުމެންގެ ކޯލް ސެންޓަރެއް ވެސް ގާއިމް ކުރެވިފަ. މި ކޯލް ސެންޓަރެއް މިހާރު އަޅުގަނޑުމެން ކޮންޓެކްޓް ކުރާނެ އަޅުގަނޑުމެންގެ ވޯކްޝޮޕްސްތަކަށް ރެޖިސްޓަރ ވެފަ ހުރި ބޭފުޅުންނަށް އަނެއް ރިމައިންޑެއް ދިނުމާ، އަދި ކްލޭޝްއެއް އުޅެންޏާ މި ކްލޭޝް ފިލުވާ، އަދި އިތުރަށް މިސާލަކަށް އަޅުގަނޑުމެން ޝެޑިއުލްގެ ތެރެއިން އިތުރު ޕްރޮގްރާމް ލާން ޖެހެންޏާ އެ މަސައްކަތް މިހާރު އެކޮޅުގަ ސްޓޭޝަން ވެގެން ތިބި ބޭފުޅުން ކުރަމުން ގެންދާނެ. ދެން ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން މިކޮޅުން ރިސޯސް، އަނެއް ދެން ފެސިލިޓޭޓަރސްގެ ފުރަތަމަ ޓީމް އަރައިވަލް ވާންވާއިރަށް އެ ބޭނުންވާ، އަނެއް ކަންތައްތަކާ އެއްޗެހި ރާވާ، އެކޮމޮޑޭޝަންސްތައް ޗެކްކޮށް، އެހެން ގޮސް ވަރަށް ބައިވަރު މަސައްކަތްތައް މިހާރު ހަމަ އެބަދޭ ކުރިއަށް. މި އަޅުގަނޑުމެން ވާހަކަ ދެކެވެމުން ދާއިރު ވެސް އިނގޭތޯ. ވަރަށް ބޮޑު ހަރަކާތެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ދެން މި ހދ. ނޮޅިވަރަމުގެ ކުރިއަށް ދާއިރު ކިހިނެއްތޯ މި ވަނީ އާއްމު ބައިވެރިވުމާ މި ކަންކަން ނޫނީ މީގެ ކުރިން ދިޔަ ހަރަކާތްތަކުގަސް ވަރަށް ބޮޑަށް ތަރުހީބު ލިބިގެން ތިބޭފުޅުންނަށް މިހާ ހިސާބަށް އާދެވިފަ އޮންނާނެ. ހަމަ ތި ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭނެ އާއްމުންގެ އެއްބާރުލުމާ އެކީގަ. މިފަހަރުގެ މި ހަރަކާތުގަ ކިހިނެއްތޯ އާއްމުންގެ ބައިވެރިވުން؟ ބޮޑު އަތޮޅެއްތާ ދެއްތޯ ކައިރި ވަރަށް ބައިވަރު. އާދެ، ހަމަ މިފަހަރު އަޅުގަނޑުމެންނަށް ރެޖިސްޓްރޭޝަންސް ބަލާ، ރެޖިސްޓްރޭޝަން މި ދެންނެވި ދެން ލަކުސަނައަކީ ހުސް ވޯކްޝޮޕްސް. އިނގޭތޯ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނާއެކު ދަތުރުކުރޭ 20އަށް ވުރެ ގިނަ އެކި ދާއިރާގެ އެކްސްޕަރޓްސް، ދީނީ އިލްމުވެރިންނާ، ލީޑަޝިޕް ކޯޗުންނާ، މެންޓަލް ހެލްތާ، މިހެން ގޮސް ފުޓުބޯޅަ ކުޅިވަރުގެ ބޭފުޅުންނާ، އެކި ދާއިރާތަކުން ގާތްގަނޑަކަށް 20 ޕްލަސް އެކްސްޕަރޓްސް އެބަ ދުރުވޭ. އެހެން މި ތަރުހީބަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މިވީހާތަނަށް ރަށަކުން ނުލިބޭހާ ބޮޑު ތަރުހީބެއް އިން ޓާމްސް އޮފް ރެޖިސްޓްރޭޝަން ލިބިފަ ވަނީ. މިހެން އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑުމެން މިއަދުގެ ކަންސާންއަކީ އަޅުގަނޑުމެންނަށް ލިބިފަ އެކޮޅުގަ ހުރި ވެނިއުސްތައް ފުރިގެން އަޅުގަނޑުމެން ރޭގަ މަޝްވަރާކޮށްފިން އިތުރު ފެސިލިޓޭޓަރސްތަކެއް އަނެއްކާ އަޅުގަނޑުމެން ޓީމަށް ލައިގެން، އަނެއްކާވެސް އަނެއް ރަށުގަ ހުރި ކުދި ކުދި ކްލާސްރޫމްސް ބޭނުންކޮށްގެން އަނެއް އޯވަ އޮކިއުޕެންސީއަށް ކިހިނެއްތޯ ހެދޭނީ. އަނެއް އަޅުގަނޑު މަޝްވަރާ ކުރަން މިދަނީ އެކަމަށް. މިހާރު މިއަދު އިވެންޓް ފެށެން ގާތްގަނޑަކަށް ލެސް ދެން 24 އަވަރސް. އެކަމަކު އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މިސާލަކަށް އެއްވެސް ބަޔަކަށް ބުނާކަށް ޖާގައެއް ނެތެކޭ. އެ އަޅުގަނޑުމެން ޕޮލިސީއެއް ނޫން. މިވަގުތު އަޅުމެންގެ ހަމަ ޓީވީން ވެސް ވަގުތުން ހަމަ ތިބޭފުޅުން އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަ މި ގެނެސްދެނީ ނޮޅިވަރަމުގެ ތައްޔާރީތަކުގެ މަންޒަރުތައް ގެނެސްދޭތޯ އަޅުމެން މަސައްކަތް ކުރަމުން މިދަނީ. މިހާރުވެސް މި ހަމަ ނޮޅިވަރަމުގެ މި އިވެންޓަށް ތައްޔާރުކޮށް ވަކި ސަރަހައްދެއް މި ތިބޭފުޅުންނަށް މި ފެނިގެން މިދަނީ. ދެން ދެންމެގަ މި މައިގަނޑު ގޮތަކަށް ބަލާއިރު މުޅި ރަށްވެސް މިވަނީ ހާއްސަ ގޮތެއްގަ މި އިވެންޓަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ދެންމެގަ އަޅުމެންނަށް މި ސޮބާގެ ވާހަކައިން ފާހަގަ ކުރެވިއްޖެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިވަނީ ރެޖިސްޓަރ ވެފަ މި ތަފާތު އެކި އެކި ވޯކްޝޮޕްސްތަކަށް. އެހެންކަމުން އަދި އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ނޮޅިވަރަމަކީ ހދ. އަތޮޅަށް ބަލައިފިކަމުގަ ވަނީވިއްޔާމުވެސް އެންމެ ފުރަތަމަ މީހުން އާބާދުވި އެއް ރަށް. ހަމަ މިއާ އެކުއެކީގަ އާބާދީ ގޮތުން ބަލައިފިއްޔާމު ހދ.ގެ ދެވަނައަށް އެންމެ އާބާދީ ބޮޑު ރަށް ވެސް މެ. އެހެންވީމަ ފުދޭވަރެއްގެ ގިނަ މި މީހުން ދިރިއުޅެމުންދާ ސަރަހައްދަކަށް ވެފަ، ހާއްސަ ގޮތެއްގަ މި ކަންކަމުގެ އިންތިޒާމްތައް ވެސް ފުދޭވަރަކަށް ބުރަވާނެ. އެހެންވީމަ ހަމަ އަހާލާހެން އޮތީ ތިބޭފުޅުންގެ މި އިންތިޒާމްތަކުގަ ކޮންކޮން ފަރާތްތަކެއްގެ އެހީތެރިކަމެއްތޯ ތިބޭފުޅުންނަށް ލިބެމުން މިދަނީ، މިވަރުގެ ބޮޑު އިވެންޓެއް ތިބޭފުޅުން މިހާ ހިސާބަށް ތައްޔާރުވަމުން އަންނައިރުގަ. އާދެ، މި އަޅުމެންގެ ސްޕޮންސާސްތަކަށް ބަލާއިރު، މި އަޅުމެންގެ މި ލަކުސަނަގެ ޓައިޓަލް ސްޕޮންސަރަކަށް މިއިނީ ބީއެމްއެލް އިސްލާމިކް. ދެން އަޅުމެންނާ އެއްކޮށް މިހާރު ތިންވަނަ އަހަރު މި ބީއެމްއެލް މި ލަކުސަނަ މި މަސައްކަތް ކުރާތާ. ދެން އޭގެ އިތުރުން ބަލާއިރު މި އެސްޓީއޯ އަޅުމެންގެ ޕާޓްނަރެއް ގޮތުގަ މި އިނީ. ދެން ބުރުޒު މި އިންވެސްޓްމަންޓް ވެސް، ނޫކް ސްޓޫޑިއޯ، މި އޭގެ އިތުރުން މި އަޅުމެންނާ އެއްކޮށް މި ޑިވެލޮޕްމަންޓް ޕާޓްނަރސް ގޮތުގަ އެބަ އުޅޭ މި އިތުރު ފަރާތްތައް އިނގޭތޯ. މި އެގޮތުން ބަލާއިރު މި ޑަންކިން ޑިޕްސް. ދެން އަޅުމެން މި ރަށުގެ މި މުއައްސަސާތަކަށް ބަލާއިރު ހަމަ ހުރިހާ މުއައްސަސާތަކެއް އެބަ އެކުލެވޭ އިނގޭތޯ. މި އަދި ޖަމިއްޔާ ޖަމާއަތްތައް ވެސް ހަމަ ހުރިހާ ބޭފުޅުން އެކީ އެކައްޗަކަށް މި މަސައްކަތް މި ކުރަނީ އެކައްޗެއް ކިޔައިގެން. މި އެހެންވީމަ މި ރަށުގެ ހުރިހާ މި ބޭފުޅުންގެ އެއްބާރުލުމާ އެއްކޮށް މި ކުރިއަށް މިދަނީ އިނގޭތޯ. ދެން އަޅުމެންގެ މިފަހަރުގެ މީޑިއާ ޕާޓްނާއަކީ މި ޕީއެސްއެމް. އާދެ. މިހާރު ހަމަ އަޅުމެންނަށް މި ފެންނަނީ އިނގޭތޯ ރަށު ތެރޭގެ މަންޒަރުތައް. އަޅުމެންގެ ޓީވީ ކްރޫ ފަރާތުން ކެމެރާމަން ނަސްރު މިވަގުތު ހަރަކާތްތެރިވަމުން މިދަނީ ހަމަ ނޮޅިވަރަމްގެ. އަޅުމެންގެ މި ޕްރޮޑިއުސަރަކަށް މިހިރީ މިރާން. ސޯބާ، ދެން ހަމަ ގައިމުވެސް މި އިވެންޓުގެ ވާހަކަ ދައްކާލާއިރު ފާހަގަކުރައްވާފަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މި އާއްމު ބައިވެރިވެގެންނޭ ކުރިއަށް މިދަނީ. ދެން އާއްމު ހަމައެކަނި ބައިވެރިވުމުގެ އިތުރަށް ތިބޭފުޅުންގެ ބޮޑު ހަރަކާތެއް ހަމަ ވޮލަންޓިއަރ ކުރަން ބޭނުންވާ ފަރާތްތައް ހުންނާނެ. ވޮލަންޓިއަރސްގެ ގޮތުގަ ބައިވެރިވާން ބޭނުންވާ ފަރާތްތަކުން ނޫނިއްޔާ މިހާރު ކިހާވަރަކަށް ތަރުހީބު ލިބޭތޯ އެގޮތުގަ ބައިވެރިވާން ބޭނުންވާ ފަރާތްތައް؟ އާދެ، ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. އަޅުމެންގެ ވޮލަންޓިއަރސް ޓީމަކީ ވަރަށް ޒުވާން ޓީމެއް. އެވަރެޖްކޮށް، އަނެއް، އެވަރެޖްކޮށް އެކުދިންގެ އުމުރު އުޅޭނީ އަޅުގަނޑު ހީވަނީ މި 20 ނޫނީ 19 އަހަރުގެ ޓީމެއް. ގާތްގަނޑަކަށް އުޅޭނެ 25 ވަރަކަށް ކުދިން އުޅޭނެ އިނގޭތޯ. ދެން އެންމެ ކުޑަ ވޮލަންޓިއަރ އަޅުމެން ތެރޭ އުޅޭނެ ގާތްގަނޑަކަށް 13، 14 އިޔަރ އޯލްޑް ކުދިން ވެސް އިނގޭތޯ. އަޅުމެން ހަމަ އެކުދިންނަށް ހަމަ އެ މަސައްކަތް ހަމަ ފުދޭވަރުގެ ލީޑަޝިޕް ރޯލްސްގަ ހަމަ އެކުދިން ތިބެން. އަޅުމެން ޕީސް ފައުންޑޭޝަން އަބަދުވެސް މި ގަބޫލުކުރަނީ އެ ކުދިންނަށް އެ މަސައްކަތް ދީގެން މިސްޓޭކްސް ހެދިގެން އެކުދިން ދަސްކުރަން. އަޅުމެން ތެރޭ މިހާރު އެ ބައެއް ކުދިން މިދެންނެވި ކުދިން އެ މިހާރު ދެވަނަ ފަހަރަށް އެ ބައިވެރިވަނީ އެ ލަކުސަނަ އިވެންޓުގަ. އެ މީހުން ވަރަށް އެކްސައިޓެޑް، އެކުދިންގެ ޕޭރެންޓްސް ވަރަށް އެކްސައިޓެޑް. އަޅުގަނޑު ދެންމެ ވަންނަމުން ވެސް ހަމަ ޕޭރެންޓެއް ބުނޭ، އެ ބައެއް ޕޭރެންޓުންނަށް މި ޖާގަ ނުލިބިގެން ފްލައިޓް ނުލިބި އަދިވެސް ތިމަންނަ ވެސް އެބަ ބަލަމޭ ޖާގަ ލިބޭތޯ. ޕޭރެންޓުން ވެސް ވަރަށް އެކްސައިޓެޑް. އެ ވާދަ ކުދިންނަށް އަޅުގަނޑުމެންގެ ވޮލަންޓިއަރ ކުރީމަ އެކުދިން ވަރަށް ބައިވަރު މަސައްކަތްތައް، އަނެއް، ދަސްވެގެން، ސްކިލްސް ދަސްވެގެން އެބަ ދޭ. މީ އަސްލު ޕީސް ފައުންޑޭޝަންގެ ވޮލަންޓިއާސް އަޅުގަނޑުމެންނަށް ފުދޭވަރުގެ ބޮޑު ތަރުހީބެއް ލިބޭ. އިތުރަށްވެސް އަޅުގަނޑު، އަނެއް، މި އިވެންޓްތައް ވޮލަންޓިއާ ކުރަން ބޭނުންވާ ފަރާތްތައް ހުޅުވާލެވިފަ އޮތީ. އަޅުގަނޑުމެންނަށް ހަމަ ރީޗް ކުރެވޭނެ. އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްސް އަޅުގަނޑުމެންނަށް ރީޗް ކުރެވޭނެ. އަޅުގަނޑުމެން ވަރަށް ވެލްކަމިން އެ ދޯ މި ވޮލަންޓިއާސް ހާއްސަކޮށް ޒުވާނުން. މި އިވެންޓް އެކަނި ބަލާލާއިރު ކިހާ މި ބަޔަކު ތިބޭފުޅުންގެ ޓީމްގެ ތެރޭގަ މިވަގުތު ހަރަކާތްތެރިވަމުން އެބަދޭތޯ؟ މިހާރު ނޮޅިވަރަމުގަ މިވަގުތުވެސް އުޅޭނެ، ޓޯޓަލް މުޅި ޓީމްގަ ދާނެ، އަޅުގަނޑުމެންގެ މާލޭ ކޮޅުން ދާނެ އޯވަރ 25 ވަރަކަށް ވޮލަންޓިއާސް. އޯވަރ 25 ވަރަކަށް ވޮލަންޓިއާސް. ޓީމްގެ ބޭފުޅުން ވޮލަންޓިއާސް އެކަނި ގޮތުން އޯވަރ 20. އެހެންވީމަ ތިބޭފުޅުންގެ ޓީމާ މި ހުރިހާ ދިމާލަކު އެއްކޮށްލާ 50ކަށް ބޭފުޅުން އެހެންނޫންތޯ؟ މި ނޮޅިވަރަމަށް ހަމަ ހާއްސަކޮށް މި އިވެންޓަށް ތައްޔާރުވުމަށްޓަކާ މި އެބަ ދަތުރު ކުރޭ. މީ އަދި އިވެންޓުގަ ބައިވެރިވާ ފަރާތްތަކުގެ އިތުރުން އެހެންނޫންތޯ؟ އެހެންވީމަ ވަރަށް ވެސް ހަމަ ބޮޑު އިވެންޓެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ދެން އަޅުމެން މަސައްކަތް ކުރަމުން ގެންދާނެ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމްތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި ލަކުސަނާގެ މި އިވެންޓް ފެށިގެން ކުރިއަށް ދާއިރުގަ ތަފާތު އެކި ހަރަކާތްތައް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. ދެން މި ރަށުގަ މި ކުރިއަށްދާ ހަރަކާތްތައް ނިންމާލުމަށްފަހު ދެން ކޮބާބާ ތިބޭފުޅުންގެ ކުރިއަށް ހުރި ޕްލޭންސްތަކަކީ؟ މި އަހަރުގެ ދެން އަޅުމެން އެންމެ ބޮޑު ކުރިއަށް އޮތް އިވެންޓަކީ އަޅުމެން ކޮންމެ އަހަރަކުވެސް ބައިވެރިވާ މެލޭޝިޔާގަ އޮންނަ ޔޫތް ކޭމްޕެއް އިނގޭތޯ. އެއީ މެލޭޝިޔާގެ ޖަމިއްޔާއެއް ކަމަށްވާ އަލް ޚާދިމް ޝޭޚް ހުސެއިން ޔީ އިސްވެ ހުންނަވާ ހިންގަވާ ޔޫތް ކޭމްޕެއް، ސަވައިވަލް ކޭމްޕެއް ގޮތަށް މި ދަނީ. އެ ކޭމްޕަކީ މި 10 އަހަރުން ފެށިގެން ގޮއްސަ 18 އަހަރާ ހަމަޔަށް ކުދިންނަށް ބައިވެރިވެވޭ ކޭމްޕެއް އިނގޭތޯ. ދެން އެ ވެސް ހަމަ ވަރަށް ވަރަށް އެކްޓިވިޓީ ބޭސްޑް، އެކްޓިވިޓީ ދެންނެވީ ހަމަ ވަރަށް ތަފާތު އެކްޓިވިޓީސް، ހައިކިން، ރިވަރ ފްލޯޓިން، ކެނޯއިން، އެހެން ގޮސް އެކަހަލަ ވަރަށް އެކްސްޓްރީމް އެކްޓިވިޓީސްތަކާ އެކުގަ ހުންނަ، އަނެއް އިސްލާމިކް ތަރުބިއްޔާ ކަންތައްތަކަށް އަލިއަޅުވާލެވިގެން ދާ ވޯކްޝޮޕެއް، ސޮރީ، ކޭމްޕެއް. ދެން އަޅުގަނޑުމެން މިހާރު ދެން މި އިވެންޓަށް ފަހުގެ ރާތުގަ ދެން އެންމެ އަވަހަށް ތައްޔާރުވަމުން ދާނެ ބޮޑު އިވެންޓަކަށް އޮންނާނެ. އެ އިވެންޓަށް ރާއްޖޭން ހަމަ ޓީމެއް ގެންދަން. މިދިޔަ ފަހަރު އަޅުގަނޑުމެންގެ ޓީމެއް ކިތައް މި ގާތްގަނޑަކަށް 13 ވަރަކަށް ކުދިން ބައިވެރި. ދެން މިހާރު އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން މި ދިވެހި ދެ މި ކޯޗުން ވެސް އެ ކޭމްޕްގަ ބައިވެރިވޭ އިނގޭތޯ ހަމަ އެ މަނެ ފެސިލިޓޭޓާސް ގޮތުގަ. މިވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެއީ އެކަހަލަ ޕްލެޓްފޯމެއްގެ އިންޓަރނެޓް، އެއީ ދުނިޔޭގަ ހިނގާ އެންމެ ބޮޑު އިސްލާމިކް އެކަހަލަ ކޭމްޕް. އޭގަ ދެ ދިވެހިން ފެސިލިޓޭޓަރެއް ގޮތުގަ ހުރުމަކީ އަޅުގަނޑުމެންނަށް އަސްލު ވަރަށް ހަމަ އުފާވާ ކަމެއް. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިފަހަރުވެސް އަޅުގަނޑުމެންގެ އަނެއް އިތުރު އެއް އަންހެން ފެސިލިޓޭޓަރަކާ އަދި އަޅުގަނޑުމެން ތެރެއިން ޒުވާން އެއް ފެސިލިޓޭޓަރ ހަމަ އެ ކޭމްޕުގެ ތެރެއަށް އިރާދަކުރެއްވިއްޔާ އިންކްލޫޑް ކުރެވޭތޯ. އަސްލު އިންޓަރނޭޝަނަލް އެކްސްޕޯޝަރެއް އަޅުގަނޑުމެން ބޮޑަށް. ދެން ޕީސް ފައުންޑޭޝަން ދެންނެވި ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭ ގިނަ ބަޔަކަށް ހަމަ ޔަގީނުން ވެސް ތިބޭފުޅުންގެ ނަމަކީ އާ ނަމަކަށް ވެގެން ނުދާނެ. ހާއްސަ ގޮތެއްގަ ދީނީ ކަންކަމުގަ ދީނީ މެސެޖްތައް އެކި ކަންކޮޅުތަކަށް ފޯރުކޮށްދިނުމުގަ ތިބޭފުޅުންގެ ދައުރު ވަރަށް ވެސް ބޮޑު. އަޅުމެންގެ ހަމަ ދުޢާއަކީ އެކަމުގަ ތިބޭފުޅުންނަށް ބަރަކާތް ދެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުންނަށް އަޅުމެންނާއެކު ބައިވެރިވެވަޑައިގެން މި ލަކުސަނަ މި ހާއްސަ އިވެންޓާ ބެހޭ މައުލޫމާތުތައް ހިއްސާ ކޮށްދެއްވީތީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ދެބޭފުޅުން.